މިގަޑި ފާހަގަކޮށްލެވޭ ސުރުޚީތަކުގެ ތެރޭގަ، ރާއްޖޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ އަދަދު 14,000ށް ވުރެ މައްޗަށް އަރާ ކަމަށާ ގިނައީ ފިރިހެނުން ކަމަށް ތަފާސް ހިސާބުތަކުން ދެއްކުން. ގާފުދަލު ގައްދޫން ފުރައިގެން އެއަތޮޅު ގަމަށް ކުޑަ ޑިންގީއެއްގަ އެކަނި ދަތުރުކުރަމުން ދަނިކޮށް ގެއްލުނު އުމުރުން 79 އަހަރުގެ ޒަކަރިއްޔާ މުޙައްމަދު ހޯދުމުގެ އޮޕަރޭޝަންގަ ކަނޑުމަގުން 2307 އަކަ ނޯޓިކަލް މޭލް އަދި ވައިގެ މަގުން 3039 އަކަ ނޯޓިކަލް މޭލްގެ ބޮޑު ސަރަހައްދެއް އެމްއެންޑީއެފް ކޯސްޓް ގާޑުން ބެލުން. ގޭސް ފުޅިއެއް ވަގަށް ނެގި މީހަކު ހައްޔަރު ކުރުން. މީގެ އިތުރުން ލާ މާވެންދޫގަ ކައިޒާން އިންވެސްޓްމަންޓް ގާއިމްކޮށްފައިވާ އައިސް ޕްލާންޓެއް ފެނަކަ ގަތުމުގަ އެ ކުންފުނީގެ އުސޫލުތަކާ ހިލާފަށް އަމަލުކޮށް، ނާޖާއިޒް ފައިދާ ހޯދައިދިން ކަމަށް ތުހުމަތުކުރާ މައްސަލާގަ އެ ކުންފުނީގެ ކުރީގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ސައީދުގެ މައްޗަށް ކްރިމިނަލް ކޯޓުގަ ދައުވާކުރި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.